Luke chapter 14. Καὶ ἐγένετο ἐν τῷ ἐλθεῖν αὐτὸν εἰς οἶκον τίνας τῶν ἀρχόντων τῶν Φαρισαίων Σαββάτῳ φάγειν ἄρτον· καὶ αὐτοὶ ἦσαν παρατηρούμενοι αὐτόν. Καὶ ἰδοὺ ἄνθρωπός τις ἦν ὑδραπικὸς ἔμπροσθεν αὐτοῦ. Καὶ ἀποκριθεὶς χὰ Ἰησοῦς εἶπεν πρὸς τοὺς νομικοὺς καὶ Φαρισαίους λέγων· ἔξεστιν τῷ Σαββάτῳ θεραπεῦσαι ἢ οὔ; Οἱ δὲ ἑσύχασαν. Καὶ ἐπιλαβόμενος ἰάσατο αὐτόν, καὶ ἀπέλυσεν. Καὶ πρὸς αὐτοὺς εἶπεν· Τίνας ὑμῶν υἱὸς ἢ βοῦς εἷς φρέαρ πεσέται, καὶ οὐκ εὐθέως ἀνασπάσει αὐτὸν ἐν ἡμέρᾳ τοῦ Σαββάτου; Καὶ οὐκ ἴσκυσαν ἀνταποκριθῆναι πρὸς ταῦτα. Ἔλεγεν δὲ πρὸς τοὺς κεκλημένους παραβολήν, ἐπέχων πῶς τὰς πρωτοκλησίας ἐξελέγαντα, λέγων πρὸς αὐτούς· Ὅταν κληθῇς ὑπό τινας εἰς γάμους, μὴ κατακληθῇς εἰς τὴν πρωτοκλησίαν, μήπατε ἰντιμότερός σου ἦ κεκλημένος ὑπ᾽ αὐτοῦ, καὶ ἐλθὼν ὁ σὲ καὶ αὐτὸν καλέσας ἐρεῖ σοι· δὸς τούτῳ τάπαν. Καὶ τάδε ἄρξῃ μετὰ αἰσκούνης τὸν ἔσχατον τάπαν κατέκειν. Ἀλλ᾽ ὅταν κληθῇς, πορευθεὶς ἀνάπεσαι εἰς τὸν ἔσχατον τάπαν, ἵνα ὅταν ἔλθῃ ὁ κεκληκώς σε, ἐρεῖ σοι· φίλε, προσανάβηθι ἀνώτερον. Τάδε ἔσται σοι δόξα ἐνώπιον πάντων τῶν συνανακειμένων σοι. ὅτι πᾶς ὁ ὑψῶν ἑαυτὸν ταπεινωθήσεται, καὶ ὁ ταπεινῶν ἑαυτὸν ὑψωθήσεται. Ἔλεγεν δὲ καὶ τῷ κεκληκάτῃ αὐτόν· Ὅταν ποιῇς ἄριστον ἢ δείπνον, μὴ φώνει τοὺς φίλους σου, μηδὲ τοὺς ἀδελφούς σου, μηδὲ τοὺς συγγενεῖς σου, μηδὲ γείτονας πλουσίους, μήπατε καὶ αὐτοὶ ἀντικαλέσωσιν σε, καὶ γίνεται ἀνταπάτημα σοι. Ἀλλ᾽ ὅταν δοκὴν ποιῇς, καλεῖ πτώχους, ἀναπήρους, κώλους, τυφλούς, καὶ μακάριος ἔσῃ, ὅτι οὐκ ἔχουσιν ἀνταπαντοῦναί σοι· ἀνταπανταθήσεται γάρ σοι ἐν τῇ ἀνάστασι τῶν δικαίων. Ἀκούσας δέ τις τῶν συνανακειμένων ταῦτα εἶπεν αὐτῷ· Μακάριος ὅστις φάγεται ἄρτον ἐν τῇ βασιλείᾳ τοῦ Θεοῦ. Ὁ δὲ εἶπεν αὐτῷ· Ἄνθρωπός τις ἐποίει δείπνον μέγα, καὶ ἐκάλεσεν πολλούς. Καὶ ἀπέστειλεν τὸν δοῦλον αὐτοῦ τῇ ὥρᾳ τοῦ δείπνου εἶπεῖν τοῖς κεκλημένοις· Ἔρχεσθε, ὅτι ἤδη ἕτοιμά ἐστιν. Καὶ ἤρξαντα ἀπὰ μιᾶς πάντες παρητέθη. Ὁ πρῶτος εἶπεν αὐτῷ· Ἀγρὸν ἠγόρασα, καὶ ἔχω ἀνάγκην ἐξελθὼν ἰδεῖν αὐτόν· ερωτῶ σε, ἔχει μοι παρητημένον. Καὶ ἕτερος εἶπεν· Ζυγὴ βῳων ἠγόρασα πέντε, καὶ πορεύομαι δοκιμάσαι αὐτά· ερωτῶ σε, ἔχει μοι παρητημένον. Καὶ ἕτερος εἶπεν· Γυναῖκα ἔγημα, καὶ διὰ τοῦτο οὐ δύναμαι ἐλθεῖν. Καὶ παραγενόμενος ὁ δοῦλος ἀπήγγειλεν τῷ κυρίῳ αὐτοῦ ταῦτα. Τάδε ὠργισθεὶς ὁ οἰκοδεσπότης εἶπεν τῷ δούλῳ αὐτοῦ· Ἔξελθε ταχέως εἰς τὰς πλατείας καὶ ρύμας τῆς πόλεως, καὶ τοὺς πτωχοὺς καὶ ἀναπήρους καὶ τυφλοὺς καὶ κωλούς εἰσάγαγε ὧδε. Καὶ εἶπεν ὁ δοῦλος· Κύριε, γέγονεν ὃ ἐπέταξας, καὶ ἔτι τόπος ἐστιν. Καὶ εἶπεν ὁ κύριος πρὸς τὸν δοῦλον· Ἔξελθε εἰς τὰς ὁδοὺς καὶ φραγμοὺς καὶ ἀνάγκασεν εἰσελθεῖν, ἵνα γεμισθῇ μου ὁ οἶκος. Λέγω γὰρ ὑμῖν ὅτι οὐδεὶς τῶν ἀνδρῶν ἐκείνων τῶν κεκλημένων γεύσεται μου τοῦ δείπνου. Συνεπορεύοντα δὲ αὐτῷ ἄκλοι πολλοὶ, καὶ στραφεὶς εἶπεν πρὸς αὐτούς· Ἥ τις ἔρχεται πρός με καὶ οὐ μισεῖ τὸν πατέρα ἑαυτοῦ καὶ τὴν μητέρα καὶ τὴν γυναῖκα καὶ τὰ τέκνα καὶ τοὺς ἀδελφοὺς καὶ τοὺς ἀδελφάς, ἔτι τε καὶ τὴν ψυχὴν ἑαυτοῦ, οὐ δύναται εἶναι μου μαθητής. Ἅστις οὗ βαστάζει τὸν σταυρὸν ἑαυτοῦ καὶ ἔρχεται ὀπίσω μου, οὐ δύναται εἶναι μου μαθητής. Τίς γὰρ ἐξ ὑμῶν θέλων πύργον οἰκοδομῆσαι, οὐκ ἦ πρῶτον καθίσας ψηφίζει τὴν δαπάνην, εἰ ἔχει εἰς ἀπάρτημαν, ἵνα μὴ πατηθέντας αὐτοῦ θεμέλιον καὶ μὴ εἰσκύοντας ἐκτελέσαι πάντες οἱ θεωροῦντες ἀρξόνται αὐτῷ ἐμπαίζειν, λέγοντες ἅτι, οὗτος γὰρ ἄνθρωπος ἔρξαται οἰκοδομεῖν καὶ οὐκ ἤσκησεν ἐκτελέσαι. Ἢ τίς βασιλεὺς πορευόμενος ἑτέρῳ βασιλεῖ συμβαλεῖν εἰς πόλεμον, οὐκ ἦ καθίσας πρῶτον βουλήσεται εἰ δυνατός ἐστιν ἐν 10.000 ὑπαντήσαι τῷ μετὰ 20.000 ἐρχομένῳ ἐπ᾽ αὐτόν; Ἐ δὲ μήγει, ἔτι αὐτοῦ πάρῳ ὄντας πρεσβέων ἀποστέλλας ἐρωτᾷ πρὸς εἰρήνην. Οὕτως οὖν πᾶς ἐξ ὑμῶν ὃς οὐκ ἀποτάσσεται πᾶσιν τοῖς ἑαυτοῦ ὑπαρκεῖσιν, οὐ δύναται εἶναι μου μαθητής. Καλὸν οὖν τὰ ἅλας· ἐὰν δὲ καὶ τὰ ἅλας μωρυνθῇ, ἐν τίνι ἀρτυθήσεται; Οὔτε εἰς γῆν οὔτε εἰς καπρίον εὔθυτόν ἐστιν, ἔξω βάλλουσιν αὐτά. Ὃ ἔχων ὦτα ἀκούειν, ἀκούετο.